ดำเนินรายก๋านโดยต้านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันศุกร์ เวลาตี 5 เถิง 6 โมง ต๋อนนี้สัญญาณต้านพระครูชลทานพิทักษ์พร้อมแล้ว ขอนิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สา ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ ตี้ฮับฟังรายก๋านนี้อยู่ตังวัดตังวา ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกา หนุ่มน้อยจายญิงตังหลาย จุ๊ผู้นายคน วันนี้เฮาต้านตังหลายมาปะกั๋นวันศุกร์ตี้ 8 กรกฎาคม 2565 เดือน 10 เหนือ ขึ้น 10 ค่ำ วันนี้เป๋นวันเก๊ากอง เป๋นวันเก๊ากอง ทำกิจก๋านอันใดก็ดีทุกอย่าง แต่เปิ้นบ่นิยมตี้จะเผาศพกั๋น เป๋นวันหัวเรียงหมอน จะแต่งงานก็ดีอยู่ เป๋นวันฟู จะทำอันใดก็เจริญเฟื่องฟู วันนี้นอกจากเป๋นวันดังกล่าวแล้วยังเป๋นวันมหาสิทธิโชค เป๋นวันตี้นุ่งผ้าใหม่ ดำหัว ตัดผม ตัดเล็บ ดีตี้สุด จะทำมงคลก็ได้ผลงาม แต่หื้อทำในเวลายามชนะวันจึงจะดี เพราะฉะนั้นเฮาต้านตังหลาย จะต้องเปิ้งปะอาศัยซึ่งกั๋นและกั๋น น้ำเปิ้งเฮือ เสือเปิ้งป่า อย่างอี้เป๋นต้น ก๋านเกิดมาในโลกของคนเฮาต้านตังหลายเนี่ย เกิดมาก็เพราะกรรม อันตี้อยู่กั๋นตึงวันนี้ บ่จากกั๋นไปไหนเตื้อ ก็เพราะกรรม อันตี้เฮาต้านตังหลาย ปะกั๋นเมื่อเจ๊า เมื่อแลงมา หนีไปโลกอื่นเหียแล้ว อันนี้ก็เพราะกรรม กรรมของคนเฮาต้านตังหลายนี่ทำมาบ่เหมือนกั๋น บางคนก็ทำกรรมดีนัก บางคนก็ทำกรรมดีน้อย ทำกรรมบ่ดีนัก ต๋ามตี้จะได้ทำมาแต่ละคน บางคนทำนัก กรรมดีนักก็ได้ความผาสุกตี้อยู่ในโลกนี้ บางคนทำกรรมบ่ดีนัก ก็จะอยู่ด้วยความตุ๊กข์ในโลกนี้ อย่างอี้เป๋นต้น เพราะว่าเฮาต้านตังหลาย อยู่ก็อยู่เพราะกรรม เกิดก็เกิดเพราะกรรม ต๋ายก็ต๋ายเพราะกรรม ตี้แปลว่าก๋านกระทำ ทำโดยสามตาง คือมีตางก๋าย ตางวาจ๋า แล้วก็ตางใจ๋ อย่างอี้เป๋นต้น เพราะฉะนั้น กำสอนในตางพระพุทธศาสนา ตี้บัณฑิตนักปราชญ์เจ้าตังหลาย เฮียนฮู้จ๋ำสืบๆ กั๋นมา เอาสั่งสอนเฮาต้านตังหลาย เขียนเป๋นหนังสือพ่อง อู้สืบๆ ต๋ามๆ กั๋นมาพ่องเนี่ย ล้วนแล้วแต่เป๋นกำสั่งสอนของพระพุทธเจ้า พระพุทธเจ้าสั่งสอนเวไนยสัตว์ตังหลาย รวมแล้วเหลือสามอย่าง ถ้าเอาสามเป๋นตี้ตั้ง ถ้าเอาสองเป๋นตี้ตั้งก็เหลือสอง ถ้าเอานึ่งเป๋นตี้ตั้งก็เหลือนึ่ง แต่วันนี้จะเอาสามเป๋นตี้ตั้ง สามเป๋นตี้ตั้งมีหยังพ่อง พระพุทธเจ้าสอนเฮาต้านตังหลายว่า หื้อตาน อันตี้สองหื้อฮักษาศีล อันตี้สามหื้อเมตต๋าภาวนา ตาน ศีล ภาวนาเนี่ย มันจะเป๋นบุญเป๋นกุศล เป๋นเงาต๋ามตั๋วเฮาจากโลกนี้ไปสู่โลกหน้าแถม เพราะฉะนั้น พระพุทธเจ้าตังหลาย บ่ใจ้เฉพาะพระโคตมะเจ้าเฮาต๋นเดียว ตี้สอนเฮาต้านตังหลายว่า หื้อตาน ฮักษาศีล เมตต๋า ภาวนาเนี่ย ทำไปไจ้ๆ เพราะหยังเปิ้นเถิงสอนหื้อเฮาต้านตังหลาย ทำตาน ศีล ภาวนาไปไจ้ๆ เพราะว่าสังขารของเฮาต้านตังหลายเนี่ย มันบ่มั่นคง มันบ่ตั้งอยู่ได้เมิน มันมีก๋านแปรปรวนในท่ามก๋าง และมีก๋านแตก สลายไปในตี้สุด สังขาร บ่ว่าจะเป๋นสิ่งตี้มีวิญญาณครอง สิ่งตี้บ่มีวิญญาณครองก็ต๋าม เกิดขึ้น ตั้งอยู่ แล้วก็ดับไป อย่างอี้เป๋นต้น มีสามอย่าง เกิดขึ้น ตั้งอยู่ ดับไป เกิดขึ้น ตั้งอยู่ ดับไป เพราะฉะนั้นเฮาต้านตังหลายฮู้แล้วว่ามันเกิดขึ้น ตั้งอยู่ ดับไปเนี่ย เฮาจะเอาธรรมะ หรือว่าเอาประโยชน์จากก๋านเกิดขึ้น ตั้งอยู่ ดับไปนี้ได้จาใด เฮาต้านตังหลายลองมาฟังพระธรรมเตสนาผูกนี้ลอ ผูกตี้จื้อว่าสังขารธรรมกำสอน อันนี้เปิ้นเอาสังขาร เอาสังขารมาเป๋นครู มาเป๋นกำสอน นะ และก้อนใก้กำสอนจากสังขารตี้อันมีวิญญาณครองและบ่มีวิญญาณครอง เฮาต้านตังหลายก็ลองฟังไปต๋ามเนื้อหาสาระพระธรรมเตสนา อาจจะยังมีไออยู่พ่อง เพราะเวลาใจ๊เสียงเนี่ยมันจะไอ แต่วันนั้นปะแม่อุ๊ยกับป้ออุ๊ย เปิ้นอู้เล่นว่า ตุ๊เจ้ายังมาไอหื้อเสี้ยงๆ หื้อก่อน แล้วก็มาเตสน์ เตสน์ตวยไอตวย รำคาญก็รำคาญ อินดูก็อินดู ก็เลยบอกเปิ้นว่า เวลาเฮาอยู่บ่ดายเนี่ยมันเป๋นหยัง บ่ได้ใจ๊เสียงมันเป๋นหยัง พอใจ๊เสียงแล้วมันจะเริ่มไอ เพราะสายเสียงมันมีปัญหาตั้งแต่ไปเข้ากรรมตี้ม่อนดอยนางแก้ว สายเสียงบวม สายเสียงมันบวม ไปโดนอากาศเย็นแล้วใจ๊เสียงนัก ใจ๊เสียงนัก กะเดี่ยวก็อู้อันนึ่ง กะเดี่ยวก็เอาอันนึ่ง กะเดี่ยวก็เตสน์ กะเดี่ยวก็อู้ กะเดี่ยวก็เตสน์ กะเดี่ยวก็อู้ ขึ้นๆ ล่องๆ เอาจ๋นเสียงบ่มี หมอหื้อพักตึงเดือนป๋าย บ่ได้ใจ๊เสียง ก็นับวันนั้นมาก็เวลาใจ๊เสียงก็จะมีก๋านไอเป๋นส่วนใหญ่ ก็พยายามจะระงับ พยายามจะไอ ตะกี้ก่อนออกรายก๋านก็ไอละกำละอุ้ยเอ๋ย ว่าเวลาออกรายก๋านเนี่ย มันคงจะบ่ไอมันเนาะ ไอ้นะ แต่ก็จะทนได้สักหมอกใดมัว จะอดสาหะเตสน์เตสนาธรรมอันเป๋นทำนองร้อยแก้วหื้อต้านตังหลายได้ยินได้ฟัง ถ้าว่ามันหล่นไอออกไปก็สุมาอภัยกับต้านตังหลาย ตี้ฟังแล้วบ่ได้อรรถรสนะ ตี้จะได้ฟังเนื้อหาสาระ มาฟังตุ๊เจ้าไอเหีย ไอ้นะ ก็อดสาหะฟังกั๋นไปเนาะ เอาเป๋นบุญเป๋นกุศล สืบไปปายหน้าแถม ขอต้านตังหลายตั้งจิตตั้งใจ๋หื้อสงบ แล้วฟังพระธรรมเตสนาไป ตี้ทำงานก็ทำงานกั๋นไปเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิทัง ทุกขัง อริยสัจจัง จาติปิทุกขา ชราปิทุกขัง พยาธิปิทุกขัง มรณัมปิทุกขันติ สาธะโว ฟังลา ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน จุ่งแป๋งใจ๋บาน จื้นจ้อยต๋ามบทบาทถ้อยกำธรรม อย่าได้จ๋ากำน้อยใหญ่ คนนั่งใก้จักจั่ง คนนั่งหลังและนั่งหน้า จักเล่าว่าเตียนควร ตังยาควรเมียงหมาก จุ่งระภาคเป๋นหน ก๋านกุศลมากกว้าง มาก่อสร้างตางตาน ศรัทธาหาญอย่างเจื้อใจ๋ ใฝ่เอื้อตางดี กุศลมีน้อยมาก จักอุทิศฝากไปหา ยังเตวบุตรเตวดา อันฮักษายังกายะอินทรีย์ อุทิศฝากไปหา ญาติกาวงศา อันได้จุติมรณาไปสู่โลกปายหน้า อันได้เจ็ดเจ้นขกุลเป๋นเก๊า เก้าเจ้นขกุลเป๋นแดน แสนเจ้นขะกุลเป๋นขนาด ว่าสันนั้นแต๊ดีหลีต้านตังหลาย ก็มาจากโลกนี้ไปสู่โลกปายหน้า ละไว้ยังความวิปโยคโศกาแก่วงศาปี้น้องอันอยู่แห่งห้องเมืองคน มัจจุราชต๋นองอาจเตี้ยงมาปาดจีวี ต๋ายเป๋นผีบ่ไหว้ บ่ว่าคนบ่าใบ้ญิงจาย คนมีสัมปติหลายมั่งเต๊า เป๋นพญาเจ้ากษัตรา คนเคืองกาลำบาก คนตุ๊กข์ยากขอตาน คนสงสารโลกลาเตี้ยงต๋ายคว่ำหน้ามรณา สัพเพสัตตาน้อยใหญ่จุ่งฮู้แจ้งไขว่สัจจัง ว่าเกิดมายังจาตินี้ บ่อาจหลีกลี้ตางแก่ เว้นแว่หนีไก๋บ่ได้ เปียธิภัยพยาธิ หลีกเว้นขาดตางต๋าย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้คืนวัน ได้เล็งหันถ้วนถี่เถิงความต๋ายตี้จักมาแก่เฮาลาปายหน้า คนโลกลาโลกา วันเกิดมานั้นไส้เฮาฮู้ได้เป๋นหมาย แต่วันต๋ายม้วยมอด บ่ฮู้รอดวันใด พ่องก็ต๋ายแต่ในต๊องแม่ พ่องก็ต๋ายแต่ยามน้อย พุงอ่อนอ้อยเป๋นเด็กขา พ่องก็มรณาเหมือนยามหนุ่ม สีหน้าจุ้มหวั่นไหว พ่องก็ต๋ายไปเหมือนยามเฒ่า พ่องก็ต๋ายย้อนกรรมเก่าปามา พ่องมรณาย้อนเปียธิพยาธิ ย้อนกรรมมาปาดตวยตัน กรรมใผกรรมมันสร้างไว้ตั้งแต่ไท้ปางหลัง จักมาปะปังตอบสาย หื้อได้ร้ายและได้ดี ความต๋ายมีหลายหลาก ต๋ามกรรมวิบากใผมัน จักมาตันจ่องหอย จุใหญ่น้อยญิงจาย ต้านตังหลายหนุ่มเฒ่า ฟังธรรมพระเจ้าใค่จา ความโศกาไม่มาด จักก้อยขาดหายไปแลนา มนุษย์สาอันว่าคนนานามวลหมู่ถ้วนหน้ากู้ ญิงจายญิงต่างก็เปิ้งปะเป่าปิงอาศัย ซึ่งกั๋นไปจะใจ๋ เฮาอยู่บ่ได้เอกา ตั้งแต่เกิดมาเมื่อก่อน เกิดสู่บ่อนเมืองคน ก็มีป้อแม่ต๋นตี้ไว้เลี้ยงลูกไท้สายต๋า จ๋นใหญ่มาแก่กล้า บ่หื้อต่ำจ๊าตกผาน แป๋งใจ๋บานเลี้ยงลูก ผิดและถูกสอนปัน ส่วนจอมควรลูกเต้าตอบแตนเฮาบุญคุณ จ้วยเกื้อหนุนป้อแม่อันเลี้ยงแต่น้อยมา ส่วนว่าครูบาและอาจ๋ารย์ ได้ไขขานกล่าวจี๊หื้อฮู้ตี้กองดี สัพพะสิบป่ามีมากน้อย ได้กล่าวถ้อยสอนปัน ตังสายพงศ์พันธุ์ปี้น้อง มิตรแก้วป้องสหาย ตังผัวเมียหลายอยู่กู้ อันขึ้นสู่ลงหากั๋น กันผู้ใดดับขันธ์กล้าพรากจีวิตจากก๋ายา ก็ปากั๋นดาเลิกซาก ต๋ามเก๊าฮากประเพณี กุศลมีหลายแหล่ อุทิศแผ่ไปหา เป๋นกตัญญูตามากกว้าง บ่อาจอ้างกั๋นนานา มูลศรัทธาตังหลายเหย มวลหมู่จุ่งพร่ำฮู้สังขาร ฮู้จาติก๋านก่อเกิดบ่ประเสริฐนักหนา สังขาราบ่มั่นเตี้ยง ฮู้ความเหี่ยงไปมา เป๋นตุ๊กขาบ่เหือด ฮู้มีเกิดแก่เจ็บต๋าย สังขารตังหลายฮู้ปัดพราก บ่ป๊นจากสงสาร ตุ๊กข์ทรมานเหลือแหล่ เมื่อเปียธิแผ่มาหา เตี้ยงมรณาจุผู้ บ่เว้นกู้ญิงจาย ใผจักต๋ายไปก่อนละจากบ่อนโลกา ใผจักมรณาเมื่อซ้อย ต๋ามกรรมจ่องฮอย ใผมันกรรมมาตันแล้วไส้ เตี้ยงจักได้เมือมอน แม้นพระภูธรเป๋นเจ้า ก็ยังเข้าสู่นิพพาน ป๊นสงสารโลกไต อันตุ๊กข์ไหม้นักหนา อนิจจังนั้นนาบ่เตี้ยงมั่น อนัตตานั้นก็เป่าว่าง เฮาควรห่างหนีไก๋ แล้วใส่ใจ๋ก็ทำบุญ ตานหนุนอย่าขาด มีศีลสะอาดฮักษา ศีลนี้นาเป๋นเก๊า นักปราชญ์เจ้าจาสอน ว่าเป๋นอาภรณ์เลิศแล้ว ปากาศแก้วตางผ่าน ได้สุขเจยบานค่ำเจ๊า บ่โศกเศร้าเคืองขี กั๋นลาหนีกราพราก จีวิตจากเมืองคน เตี้ยงเอาต๋นไปสู่ในตี้อยู่จั๊นฟ้า ย้อนศีลห้านำไป ดั่งนิทานไขกล่าวไว้ตั้งแต่ไท้เดิมมา ว่ายังมีวณิจาป้อก๊า พร้อมถ้วนหน้าบ่น้อย ได้ 500 เป๋นประมาณ จากสถานตี้อยู่เข้าไปสู่นาวา รีบไกลกาบ่ายหน้า บ่เนิ่นจ๊า 7 วัน เฮือก็พายพลันไปสู่ก๋างสมุทรอยู่แดนไก๋ ผ่อตางใดปายหน้า มีแต่ฟ้ากับน้ำ ไก๋ยิ่งล้ำสุดเจ๊นต๋า ในกาละนั้นไส้ ก็ยังมีลมใหญ่หัวปี๋ ปัดมาตี๋บ่ขาด ลมแรงก็ฟาดก๋างเฮือ บ่ลอเฮือแตกม้าง ก๋างน้ำกว้างวังวน จุมหมู่คนป้อก๊าต่างตกใจ๋กั๋วนักหนา ต่างเววาวุ่นว้ารออยู่ท่าดาต๋าย ตี้นั่นก็ยังมีจายผู้นึ่งไส้ ยกมือไหว้สามหนกระตำต๋นนั่งท่า ระนึกเถิงศีลห้าดวงงาม กระตำต๋ามบ่ขาด บ่ขยาดตางต๋าย เขาตังหลายมวลหมู่หันจายนั่งอยู่นิ่มเซา บ่กั้งก่วงเมาปั๋นบา เถิงตางต๋ายปายหน้า มีมาวณิจามวลหมู่ จึ่งปากั๋นอู้จ๋าถาม เป๋นกำงามบ่เซา ว่าดูราเจ้าเป๋นสันใดนั้นไส้ นั่งอยู่ได้คนเดียว สังบ่เหลียวไปหน้า เฮือแตกอาอับปาง แต่งตั้งแต่หางเถิงหัว เจ้าบ่กั๋วม้วยมอด ต๋ายตกตอดวังวน จุมหมู่คนตังหลาย เขาก็กั๋วต๋ายจุผู้ จุ่งกล่าวอู้ไขมา จายผู้นั้นนาก็จิ่งจากล่าวจี้ ว่าผิมีดังนี้ตั๋วข้า มีศีลห้าดวงดี แม้นว่าข้าลาหนีกล้าพราก จีวิตจากก๋ายา จักได้ไก๋กล้าไปเกิด จั๊นฟ้าเลิศปายบน ก็ย้อนกุศลศีลห้า เหตุนั้นข้าจิ่งบ่กั๋วต๋าย เขาตังหลายมวลหมู่กั๋นได้ฮู้ขีญา ก็ปากั๋นมาแวดอ้อม วังแวดล้อมเร็วปลัน ยกมือผันบ่จ๊า ยอมือขอศีลห้าจุคนคน หื้อเป๋นมงคลก่อนต๋าย เขาตังหลายพร้อมหน้า จายนั้นก็บอกศีลห้าบัดเดียว น้ำก็เร็วท่วมเถิงคอ ต่างคนก็รอความต๋าย ส่วนจายนั้นจึงกล่าวว่า ฮ้องเอิ้นเป่าใค่จา ว่าจุมเหล่าลามวลหมู่ จุ่งกึ๊ดอยู่เถิงศีล เป๋นอาจิณมั่นแก่น อย่าใจ๋แล่นไปมา ยามมีภัยยาต่อหน้า ศีลแปดและศีลห้าก็จักฮักษา ศีลจักปาป๊นจากตางตุ๊กข์ยากอบาย กั๋นเสียงจายกล่าวแล้ว เขาก็ปากั๋นกึ๊ดเถิงแก้วสามประก๋าน ตังศีลงามแปดห้า บ่เนิ่นจ๊านักหนา น้ำก็ท่วมหูท่วมต๋า ต๋ายไปบ่มีผู้ใดรอดได้ ศีลนั้นใสผาเสริฐ ก็นำเขาตังหลายเมือเกิดในเมืองสวรรค์ก็มีหั้นแหละนา ตัสมา เหตุนั้นไส้ คนโลกใต้จายญิง จุ่งคะนิงเว้นขาด ปาณาติบาตตั๋วหาญ อย่าได้ผานค่ำฆ่าสัตว์โลกลาโลกา อทินนาคอใหญ่ อย่ามักไปลักของ อย่ากาเมป๋องเล่นจู้ อย่ากล่าวอู้มุสา ตังสุราน้ำเหล้า อย่าเอาเข้ามาหาตั๋ว จักปามัวเมื่อซ้อย บาปจ่องฮอยเมื่อป๋ายลูน จุ่งกระตำบุญติดต่อ ฮักษาศีลก่อหัดใจ๋ เป๋นอุปนิสัยไปปายหน้า ได้สุขแหล่งลาเมืองคน สุขเมืองบนจั๊นฟ้า สุขปายหน้าเนรปาน บ่อย่าจะแลนา มูลศรัทธามวลหมู่ อันนั่งอยู่ฟังธรรม กระตำก๋รรมผ่องแผ้ว ดั่งได้แล้วของดี อานิสงส์มีเตี้ยงแต๊ ย่อมได้แน่จุคนคน บุญกุศลมากกว้าง อันได้สร้างดีงาม ขอจุ่งต๋ามไปหา ยังญาติกาของต้านตังหลาย อันได้คลาพราก หลอนว่าได้ลำบากตกพาน ขอผละบุญตานเยื่องนี้ ไปรอดตี้เป๋นหมาย ได้ไปผายยกย้ายออกจากค่ายตางผาน หื้อได้เจยบานจุค่ำเจ๊า บ่มีโศกเศร้าเคืองกา แม่นเขานั้นนาอยู่ไก๋สุดวิสัย ไปบ่รอด ขอต้าวต๋นยอดมเหสิกา ต๋นมีบุญญาหลายแหล่ นำไปแผ่ไขจา โมทนากล่าวอู้ หื้อได้ฮู้ต๋ามมี แม่นได้สุขีแล้วโสด ขอบุญไปโผดแถมเล่า ได้ร้อยเต้าปันปูน เมื่อปายลูนสุดซ้อย ได้จื้นจ้อยเจยบาน สุขสำราญบ่ขาด ในผาสาทเมืองสวรรค์ เป๋นนิรันดร์เตี้ยงเต๊า จุค่ำเจ๊าสวัสดี แม่นปุญญราศีมีมาก อันศรัทธาตังหลายหากได้กระตำแล้ว บ่กากาดแก้วหนีหาย จุมศรัทธาตังหลายจุผู้ ย่อมได้บุญอยู่จุคนคน จักปาต๋นจ๋ำเริญไปปายหน้า ยามอยู่โลกลามนุษย์สา จักได้ตี้ขาจื้นจ้อย ยามกาดก้อยต๋ายหนี บุญญาราศีจักส่งยู้ หื้อได้ไปสู่ตี้เกษมใจ๋ เป๋นสันใดก็แล้ว อย่ากล้ากาดแก้วเสียศีล เป๋นอาจิณกึ๊ดรอด อย่าได้ละตอดตางตานแด่เต๊อะนา นิฏฐิตัง ขีญา อันกล่าวแก้ไขยังธรรมดวงจื้อว่า สังขารธรรมกำสอน ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ได้ฟังพระธรรมเทศนาเรื่องสังขารธรรมกำสอน ในสังขารธรรมกำสอนนั้นได้อู้เถิงเรื่องก๋าน หื้อตาน ก๋านฮักษาศีล ก๋านเมตต๋าภาวนา อย่างตี้อาตมาได้อู้จ๋าไปเมื่อตะกี้ ก๋านหื้อตานฮักษาศีล เมตต๋าภาวนานั้น มันจะเป๋นบุญเป๋นกุศล ติดต๋ามตนเฮาต้านตังหลายไปไปหน้า พระพุทธเจ้าสั่งสอนเวไนยสัตว์ตังหลาย นักหนาปาป้านมีเถิง 84,000 พระธรรมขันธ์ ใน 84,000 พระธรรมขันธ์ มีหั้นหมด พระพุทธเจ้าสอนตั้งแต่ตื่นจ๋นหลับ วิธีนอน นอนจาใด วิธีนั่ง นั่งจาใด วิธียืน ยืนจาใด วิธีเดิน เดินจาใด พระพุทธเจ้าสอน สอนเฮาต้านตังหลาย สอนตึงหมด สอนตั้งแต่ก๋านอยู่ ก๋านกิ๋น สอนคนตี้เป๋นผู้บริหาร สอนคนตี้เป๋นผู้นำ สอนอยู่เสมอ ผู้บริหารกับผู้นำนั้น ถามว่าต่างกั๋นก่อ ต่าง ถามว่าต่างจาใด ผู้บริหารคือผู้ตี้ทำหื้อคนอื่นทำงานต๋ามตี้ผู้บริหารต้องก๋าน แต่ว่าผู้นำคือผู้ตี้ทำหื้อคนอื่นต้องทำงานต๋ามตี้ผู้นำต้องก๋าน ต่างกั๋นอย่างอี้ ผู้บริหารคือผู้ตี้ทำหื้อคนอื่นทำงานต๋ามตี้ผู้บริหารต้องก๋าน ผู้นำคือผู้ตี้ทำหื้อคนอื่นต้องก๋านทำงานต๋ามตี้ผู้นำต้องก๋าน ดังนั้น ผู้บริหารในเชิงพุทธศาสนาเนี่ยต้องมีภาวะผู้นำ คือมีความสามารถในก๋านจูงใจ๋คนหื้อเกิดความต้องก๋านอยากปฏิบัติต๋ามกำสั่งของผู้บริหาร บุคคลตี้จะเป๋นผู้บริหารนั้นต้องมีคุณสมบัติสำคัญอยู่สองประก๋าน ดังกล่าวมาแล้ว คืออัตตหิตสมบัติ หมายถึงความเพียบพร้อมโดยคุณสมบัติส่วนตั๋วตี้เหมาะสมกับก๋านเป๋นผู้นำ และปรหิตปฏิบัติ หมายถึงความมีน้ำใจ๋ในก๋านปฏิบัติงานเปื้อส่วนรวมและองค์กรของตน พระพุทธเจ้าก็สอน พระพุทธเจ้าเนี่ยเป๋นผู้ตี้เพียบพร้อมโดยอัตตหิตสมบัติและปรหิตสมบัติปฏิบัติ จึงสามารถใจ๊ภาวะผู้นำในก๋านบริหารก๋านพระพุทธศาสนาหื้อสำเร็จลุล่วงไปโดยดี อัตตหิตสมบัติตี้สำคัญในก๋านบริหารของพระพุทธเจ้าก็คือ ความสามารถในก๋านสื่อสารกับคนทั่วไป ในก๋านสื่อสารเปื้อก๋านบริหารแต่ละครั้งนั้น พระพุทธเจ้านั้นทรงใจ๊หลักสี่ ส ซึ่งมีกำอธิบายเชิงประยุกต์หื้อเข้ากับก๋านบริหารดังต่อไปนี้ หนึ่ง ทัศนา สอง สมาทปนา สาม สมุตเตชนา แล้วก็สี่ สัมปหังสนา คือเวลาบริหารน่ะ บริหารแจ่มแจ้ง จูงใจ๋ แกล้วกล้า ร่าเริง อย่างนี้เป๋นต้น สันทัศนาแจ่มแจ้งก็หมายถึงอธิบายขั้นตอนของก๋านดำเนินงานอย่างชัดเจนแจ่มแจ้ง จ้วยหื้อสมาชิกปฏิบัติต๋ามได้ง่าย สมาปทนาจูงใจ๋ ก็หมายถึงอธิบายหื้อเข้าใจ๋และหันชอบกับวิสัยทัศน์ จ๋นเกิดศรัทธาและความฮู้สึกว่าต้องฝันหื้อไก๋แล้วก็ไปหื้อเถิง สมุตเตชนาแกล้วกล้า หมายถึงปลุกใจ๋หื้อเกิดความเจื้อมั่นในตนเอง และมีก๋านกระตือรือร้นในก๋านดำเนินก๋านไปสู่เป้าหมาย ประก๋านตี้สี่ สัมปหังสนา คือร่าเริง หมายถึงสร้างบรรยากาศในก๋านทำงานร่วมกั๋นแบบกัลยาณมิตร ซึ่งจะส่งเสริมหื้อสมาชิกมีความสุข ในก๋านทำงาน ความสามารถในก๋านจูงใจ๋ของพระพุทธเจ้าน่ะ ตรงกับสมัญญานามว่า ตถาคตะ ก็หมายถึงคนตี้พูดอย่างไรแล้วทำอย่างนั้น พระพุทธเจ้าทรงมีภาวะผู้นำสูงกว่าคนและเตวดาตังหลาย เพราะทรงสั่งสอนหื้อฮู้ ตี้เฮาฮ้องกั๋นว่ายถาวาที ทำหื้อดู คือตถาการี อยู่หื้อหัน ยถาวารีตถาการี ยิ่งไปกว่านั้น ก๋านสั่งสอนแต่ละครั้งของพระพุทธเจ้า เป๋นตี้ยอมฮับได้ง่าย เพราะบ่ทรงใจ๊วิธีเผด็จก๋าน แต่ทรงใจ๊วิธีแบบธรรมาธิปไตย ดังตี้พระพุทธเจ้าทรงจ๋ำแนกแรงจูงใจ๋ในก๋านทำความดี ซึ่งเรียกว่าอธิปไตยสามประก๋านดังนี้ อัตตาธิปไตย ก๋านทำความดีเพราะยึดประโยชน์หรือความพอใจ๋ตนเป๋นตี้ตั้ง สอง โลกาธิปไตย ก๋านทำความดีเพราะต้องก๋านหื้อจาวโลกยกย่อง นั่นคือยึดทัศนะหรือคะแนนนิยมจากคนอื่นเป๋นตี้ตั้ง ประก๋านตี้สามคือธรรมาธิปไตย ก๋านทำความดีเปื้อความดี ทำหน้าตี้เปื้อหน้าตี้ นั่นคือยึดธรรมคือหน้าตี้เป๋นสำคัญ แม้พระพุทธเจ้าจะประกาศว่า พระองค์เป๋นธรรมราชา แต่ก็บ่ทรงใจ๊อำนาจเบ็ดเสร็จโดยลำพังพระองค์ ต๋ามแบบราชาธิปไตย ในสมัยพระพุทธเจ้าทรงกระจายอำนาจในก๋านบริหารหื้อกับคณะสงฆ์ดังกล่าวมาแล้ว ทั้งนี้เพราะแรงจูงใจ๋ในก๋านบริหารของพระพุทธเจ้าผู้หมดจดจากกิเลสแล้ว ย่อมบ่ใจ้ความยิ่งใหญ่ส่วนพระองค์ ก๋านบริหารของพระพุทธเจ้าจึงบ่ใจ้อัตตาธิปไตย นอกจากนี้พระพุทธเจ้าบ่ทรงบริหารกิจก๋านพระศาสนาไปต๋ามกำนินทาและสรรเสริญของจาวโลก ก๋านบริหารของพระองค์จึงบ่ใจ้โลกาธิปไตย พุทธวิธีบริหารเป๋นธรรมาธิปไตย เพราะพระพุทธเจ้าทรงยึดหลักธรรมคือก๋านสร้างประโยชน์สุขเปื้อส่วนรวมเป๋นสำคัญ ดังตี้พระพุทธเจ้าตรัสเถิงหลักก๋านบริหารของพระองค์เอาไว้ว่า ตถาคตอรหันตสัมมาสัมพุทธเจ้าเป๋นผู้ทรงธรรม เป๋นธรรมราชา ทรงอาศัยธรรม สักการะธรรม เคารพธรรม ยำเกรงธรรม มีธรรมเป๋นธง มีธรรมเป๋นตรา มีธรรมาธิปไตย ทรงจัดก๋านรักษาปกป้องและคุ้มครองตี้เป๋นธรรม เพราะเหตุตี้พระพุทธเจ้าทรงยึดหลักธรรมาธิปไตยนี้เอง จึงบ่มีก๋านตั้งใผเป๋นศาสดาสืบต่อจากพระพุทธองค์ ก่อนตี้พระพุทธเจ้าจะเสด็จดับขันธปรินิพพาน พระอานนท์ทูลถามว่าจะทรงตั้งใผเป๋นศาสดาสืบต่อจากพระองค์หรือไม่ พระพุทธเจ้าตรัสตอบว่า จะบ่ทรงตั้งใผเป๋นศาสดาสืบต่อจากพระองค์ ทั้งนี้เพราะทรงประสงค์จะหื้อคณะสงฆ์ปกครองกั๋นเองโดยยึดหลักธรรมวินัยเป๋นหลักในก๋านปกครอง ดังตี้พระพุทธเจ้าตรัสว่า ธรรมและวินัยตี้เฮาแสดงแล้ว บัญญัติแล้ว จะเป๋นศาสดาของพวกเธอเมื่อเฮาล่วงลับไปแล้ว ภายหลังจากพระพุทธเจ้าปรินิพพานไปแล้วบ่เมินบ่นาน มหากัสสปะก็ได้ปฏิบัติต๋ามพระพุทธพจน์นี้ โดยเรียกประชุมพระอรหันต์ 500 รูป เพื่อตี้จะสังคายนาพระธรรมวินัยหื้อเป๋นหมวดหมู่สำหรับใจ๊ในหลักอ้างอิงในก๋านบริหารกิจก๋านพระศาสนา นับแต่นั้นมาก๋านบริหารกิจก๋านพระศาสนาก็ยึดพระธรรมวินัยเป๋นพระไตรปิฎกเป๋นหลัก โดยมีคณะสงฆ์เป๋นองค์กรสูงสุด สืบมาจ๋นเถิงทุกวันนี้ อันนี้พระพุทธเจ้าของเฮาเนี่ย เตสนาสั่งสอนเวไนยสัตว์ตังหลายเนี่ย โดยธรรมะ 84,000 พระธรรมขันธ์ แต่ก็กระจัดกระจายกั๋นอยู่คนตี้คนตาง แบ่งเป๋นแต่ละปิฎก สุตตันตปิฎก อภิธรรมปิฎก วินัยปิฎก แต่ละตี้ละแห่งก็แบ่งกั๋นออกไปอย่างอี้เป๋นต้น ดังนั้น เฮาต้านตังหลาย เมื่อเกิดมาปุ๊บ พระพุทธศาสนา ปบกำสั่งสอนของพระพุทธเจ้าเนี่ย ก็ขะใจ๋ กอบโกย ขะใจ๋ ฮ่ำเฮียน เอายังกำสอนของพระพุทธเจ้า เพราะกว่าเฮาจะเกิดมาแหมกำเนี่ย มันบ่ฮู้ว่าจะเกิดมาเป๋นหยัง จะเกิดมาเป๋นหยัง เพราะสี่สิ่งในโลกเนี่ย หาได้ยาก คือก๋านเกิดมาเป๋นมนุษย์ก็ยาก ก๋านเกิดมาแล้วมีจีวิตอยู่โดยบ่มีก๋านเจ็บไข้ได้ป่วยก็ยาก ก๋านเกิดมาปบกำสั่งสอนของพระพุทธเจ้าก็ยาก ก๋านเกิดมาปบได้ฮ่วมใจ๊จีวิตเป๋นสาวกของพระพุทธเจ้า ในเมื่อพระพุทธเจ้ายังต๋น อันนี้ก็ซ้ำยาก แต่เฮาต้านตังหลายเนี่ย ถือว่าเป๋นผู้ตี้โจคดี คือได้เกิดมาเป๋นมนุษย์ อันนี้นี่สำคัญนะ ได้ก๋านได้เกิดมาเป๋นมนุษย์นี่ สมัยนี้เกิดเนี่ย กว่าจะได้เกิดนี่ โอ้ ไปตี้หมอใดก็บ่ได้เกิด บ่พร้อมเตื้อ บ่เอาลูกเตื้อ บ่พร้อมเตื้อ บ่เอาลูกเตื้อ หาตี้เกิดยาก อันนี้เปิ้นว่าก๋านเกิดมาเป๋นมนุษย์นี่ยาก อันตี้สองคือเกิดมาแล้วดำรงต๋นอยู่ มีอายุมั่นขวัญยืน อยู่อย่างเฮาต้านตังหลายเนี่ย ได้กิ๋นได้ตาน ได้ปบวรพุทธศาสนาเนี่ย ก็ยาก เพราะหยัง เพราะว่าโรคภัยไข้เจ็บในยุคปัจจุบันเนี่ย มันนัก แต่ละโรคตี้เป๋นแล้ว ทำหื้อเถิงแก่จีวิตเป๋นส่วนใหญ่ หมอกเจ็บหัว เจ็บแข้ง ปวดต๋า เจ็บต๊อง หมู่นี้ยังบ่เต้าใดเตื้อ แต่ว่าโรคสมัยใหม่เนี่ย เป๋นแล้วมันยาบ่ใค่หาย มีกั๋นต๋ายกับต๋าย อย่างอี้เป๋นต้น เนี่ยเกิดมาแล้วมีอายุมั่นขวัญยืนอย่างเฮาต้านตังหลายเนี่ย อยู่ได้ยาก เกิดมาปะกำสอนของพระพุทธเจ้าแถม เฮาต้านตังหลายถือว่าโจคดีนะ เกิดมาปบกำสั่งสอนของพระพุทธเจ้า มีตุ๊เจ้า มีพระเณร มีบัณฑิตนักปราชญ์ มาอู้มาจ๋าธรรมะหื้อเฮาต้านตังหลายได้ยิน โดยเฉพาะในสมัยเนี้ย เป๋นสมัยหูติ๊บ เป๋นสมัยต๋าติ๊บ หูติ๊บต๋าติ๊บจะใด อย่างตี้ต้านตังหลายฟังอยู่เนี่ย แปดจังหวัดภาคเหนือเนี่ย อาตมาภาพก็อยู่เปียะ เจียงใหม่เปียะ ปี้น้องตังหลายอยู่นาน้อยเมืองน่าน อยู่สุโขทัย อยู่เมืองแป้ อยู่ลำปาง อยู่พะเยา อยู่ละปูน อยู่แม่ฮ่องสอน อยู่เมืองฝาง เมืองป๊าว เวียงป่าเป้า ได้ยินหมด อันนี้หูติ๊บเกิดขึ้นแก่เฮาต้านตังหลายแล้ว บ่ใจ้ว่าหูติ๊บต๋าติ๊บนี่จะมีในโลกหน้านะ มันมีในโลกเนี้ยต้านตังหลาย มีในโลกนี้ ต๋าติ๊บจะใด ต้านตังหลายลองผ่อ ต้านอาจ๋ารย์พระสมชาติ ชาตะปัญโญ ปอ เนี่ย หรือเฮาฮู้จักกั๋น ต้านมหาสมชาติ ชาตะปัญโญ ลำปางเนี่ย เวลาเปิ้นไปไหนเปิ้นถ่ายทอดสด เฮาจะได้หัน ตะวาวันซืนวันตี้ 6 เนี่ย คลื่นสีขาวปากั๋นไปร่วมบำเพ็ญกุศล อุทิศกัลปนาผล หื้อแก่ตุ๊ลุงแก้วบ่าดายนะ ตี้วัดพระธาตุจอมพอนะ ปากั๋นไป ต้านมหาสมชาติ ถ่ายทอดสดหื้อเฮาต้านตังหลายได้ผ่อได้ก่อย ใผตี้มีโอกาสไปก็ได้ฮู้ได้หันว่ามีใผไปพ่อง แล้วเปิ้นเยียะมาหยังพ่องไปหั้น มีก๋านฮอมกิ๋นฮอมตานกั๋นจาใด มีก๋านตอดผ้าปังสุกูลกั๋นจาใด ใผเป๋นคนพิจารณาผ้าปังสุกูล ใผเป๋นคนฮับบริจาคตี้หั้น หันหมด อันเนี้ยต๋าติ๊บ ตะวาอาตมาภาพพร้อมกับโดยต้านพระครูสังฆรักษ์สุเมธ สิทธิวรญาโณ ผู้จ้วยเลขานุการเจ้าคณะอำเภอ ผู้จ้วยเจ้าอาวาสวัดใหม่มงคลชัยห้วยบอน ต้านพระอาจ๋ารย์สมเพชรปัญญาโณ รองเจ้าอาวาสวัดป่าไผ่ ต้านพระธนงศักดิ์ ทินวโร ผู้จ้วยเจ้าอาวาสวัดดอยจอมแจ้ง ต้านพระมานิต ถาวโร เจ้าสำนักสงฆ์ฮอมบุญ ก็ปากั๋นไป ปาเอาศรัทธาญาติโยมตังหลายไป เอารถไปสองคัน ก็ไปปะใส่ปี้น้องศรัทธาตังหลาย มาจากตี้ไก๋ตี้ใก้พ่อง มาไหว้พระธาตุเก้าจอม ซึ่งพระธาตุจอมผ่อนั้นเป๋นนึ่งในเก้าจอม ไปปะกั๋นตี้หั้นหมด ก็เลยไปตั้งใจ๋ว่าจะไปทำบุญฟังเตสน์ แล้วก็จะทำบุญฟังสวด เปื้ออุทิศส่วนบุญส่วนกุศลหื้อแก่ตุ๊ลุงแก้วบ่าดาย ถามว่าเป๋นญาติกั๋นก่อ เออ บ่ได้เป๋นญาติกา วงศาปี้น้อง ผู้มีส่วนเกี่ยวข้องหยังสักอย่างกับตุ๊ลุงแก้ว ถ้าถามเป๋นใดจะไปอะ ไปเพราะว่าตุ๊ลุงแก้วบ่าดายเนี่ย เกยฮ่วมก๋านฮ่วมงาน เกยออกอากาศสถานีวิทยุ เปิ้นเตสน์ออกอากาศพ่อง เวลามีงานบนดอยนางแก้วพ่อง ตุ๊ลุงแก้วนี่ใจ๋เถิงเนี่ย ต๋อนนั้น แข้งขาบ่ดี สังขารบ่หื้อ ก๋านขึ้นขั้นไดดอยนางแก้วอะ สมัยขั้นไดอันเก่าน่ะ ภาคตางเหนือวะ จิ๊งบ่จิ๊ง ก๋านขึ้น ก๋านขึ้นไปนี่หยัง ขึ้นไปว่า เพราะว่าใค่หัน ใค่หันพระธาตุ เพราะเมื่อสร้างหนทีตุ๊ลุงไปจ้วยอยู่ ไปจ้วยขนดินกี่ ไปจ้วยหยัง สุขภาพร่างก๋ายดีอยู่ พอสร้างเสร็จแล้วใค่ไปหัน โอ้ สังขารบ่อำนวยก๋านขึ้น เขาตังหลังก็ถามว่าตุ๊ลุงไหวก่อ เปิ้นก็บอกว่าไหว พอขึ้นไปเถิงแล้วต้องนอนก่อน อิด อิดก็ต้องนอนก่อน นอนก็ไปนั่งอู้ก่อนตุ๊ลุง ใยว่ามาอยู่ สังขารบ่อำนวยแล้ว มันต้องมาพระครู บ่มาบ่ได้ เพราะเฮาจ้วยกั๋นสร้างแล้ว มาไหว้มาสา มาสักการะปู๋จา กำต๋ายก็ตึงบ่เสียดายหยังสักอย่างละ สมัยเมื่อแป๋งธาตุแป๋งเจดีย์นี่ต้านตังหลาย ตุ๊ลุงดอยนี่เป๋นห่วง ห่วงตุ๊ลุงแก้ว เออ ต้านตังหลาย ได้ไหนฮอดไหนบ่ฮู้เน่อตุ๊ลุงแก้ว อาก๋านบ่ใค่ปอดีเฮ้ย เดี๋ยวจะเมือก่อนเน่อ ตุ๊ลุงดอยเมือก่อน วันพูกก็มาเมาะ อาก๋านเปิ้นดีละ มา เป๋นห่วงงานตังเพศ จ๋นเต้าฮอดตุ๊ลุงแก้วอาก๋านดีขึ้น ดีขึ้นโดยลำดับ แต่มันบ่ป๊นสังขาร มีก๋านเกิดแก่เจ็บต๋าย วันสองวันตี้ผ่านมาเนี่ย ก็เสี้ยงอายุตี้โรงพยาบาล ก็ปากั๋นไป ปากั๋นไป ถวายน้ำสรงศพของตุ๊ลุง ถวายน้ำสรงศพแล้วก็ปิ๊กมา ต่างคนต่างปิ๊กวัดใผวัดมัน มาอู้มาจ๋ากั๋นว่าจะเยียะจาใด วันตี้ 6 ตางต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม พร้อมกับคณะจ๋ำนวนนึ่งก็ปากั๋นไปเป๋นเจ้าภาพสวดเตสน์ วันตี้ 7 ตะวาอาตมาภาพเขาก็ไป ไปเพราะว่า นึ่ง ตุ๊ลุงแก้วบ่าดายเนี่ย เป๋นผู้ตี้ออกรายก๋านตวยกั๋น เป๋นสหธรรมิกกั๋น สอง ไปเปื้อปู๋จากุณของตุ๊ลุงดอย เพราะตุ๊ลุงดอยมีคุณูปการต่อก๋านจัดรายก๋านเนี่ย ตุ๊ลุงดอยเป๋นแฮงจูงใจ๋ เถิงแม้ว่าอายุนักแล้วก็จัดรายก๋านหื้อพระหนุ่มเณรน้อย ได้ฮู้ ได้หัน ได้เฮียน ได้ศึกษา และได้เอาเป๋นแบบอย่าง ก็จึงปากั๋นไปตะวา นิมนต์ตุ๊เจ้าในวัดหั้นน่ะ โตนึ่งก็เตสน์ธรรมวิสุทธิญา ตี้เอาธรรมวิสุทธิญาเนี่ย ดาครอบดาครัวลูกวัดไปหมด ตึงกั๋นเตสน์กั๋นสวด เอาสตางค์ปัจจัยใส่ซองไป อันนี้กั๋นพระเจ้า อันนี้กั๋นปู่จ๋ารย์ อันนี้ถวายอภิธรรม สวดอภิธรรม อันนี้ถวายกั๋นเตสน์ ก็จัดก๋านกั๋นไป เอาตุ๊เจ้าวัดเปิ้นหั้นน่ะ สวดสี่ต๋น เตสน์นึ่งต๋น เตสน์วิสุทธิญา เพราะว่าในเนื้อหาสาระของธรรมวิสุทธิญาเนี่ย โอ้ ถ้าใผได้ฟังแล้วจะเข้าใจ๋ดีว่า ก๋านเกิดแก่เจ็บต๋ายของมนุษย์โลกเฮาเนี่ย เถิงแม้ว่ามันจะเป๋นเรื่องธรรมดาก็ต๋าม แต่ถ้าได้ตานธรรมวิสุทธิญาหื้อบุคคลผู้ต๋ายไปนั้นแล้วเนี่ย มันเป๋นบุญเป๋นกุศล เป๋นบุญเป๋นกุศลอย่างใด ต้านตังหลายลองไปเซาะฟังธรรมวิสุทธิญา ถ้าอู้ออกอากาศก็จะหาว่า โอ้ ตุ๊เจ้าเขามันก็อู้ได้กะ มันจะได้ลู่ อี้แหมเมาะ ก็เลยต้านตังหลาย ไปเซาะฟังเอาคนเดียว ธรรมวิสุทธิญาณ ก๋านเกิดแก่เจ็บต๋าย มันเป๋นจาใด ถ้าเยียะจาใดจะได้บุญนักบุญหนา ผู้ต๋ายไปจะได้ป๊นจากตุ๊กข์อันตี้มีขึ้น ป๊นจากเวรจากกรรมอันตี้ได้กระตำมาตั้งแต่จาติก่อนเนี่ย มันจะผ่อนเบาบางลง ก็ลองไปฟังในธรรมวิสุทธิญาณ เปิ้นว่าจาใดพ่อง แต่ว่านี่ได้เอาธรรมไปตานตวยนะ เอากั๋นเตสน์ เอาหยังไปนิมนต์ตุ๊เจ้า ตี้เตสน์เป๋นทำนองร้อยแก้ว เปิ้นฮ้องว่าเตสน์เป๋นถ้อยเป๋นกำ เตสน์เป๋นถ้อยเป๋นกำ คือย้ำตั๋วต๋าย ย้ำตั๋วต๋าย หาได้ยากนะต้านตังหลาย ตุ๊เจ้าพระเณรสมัยใหม่นี่ตี้จะเตสน์ธรรมย้ำตั๋วต๋าย ก็คือเตสน์หื้อเป๋นจังหวะจะโคน เป๋นทำนอง เอาตั๋วหน้ามาก้องตั๋วหลัง เมืองเฮาอะ สามตั๋วเหลียว เจ็ดตั๋วเตียวนี่ หาได้ยากตี้จะเตสน์ พอฟังพระธรรมเตสนาแล้ว ลืมไอเนอะ ฟังสวดตวยครับ ฟังสวดอภิธรรมเสร็จสับเรียบร้อยก็นิมนต์พระเจ้าพระสงฆ์ตี้ไปฮ่วมตวยกั๋นนั้น อันมีตุ๊ลุงดอย หลวงปู่พระครูปฏิภาณธรรมทินเป๋นต้นเป๋นประธาน ตอดผ้าไตรปังสกุล ห้าไตร ตอดผ้าเสร็จแล้ว พระสงฆ์พิจารณา พระสงฆ์พิจารณาแล้วก็เกณฑ์วัตถุสิ่งของอันเป๋นเครื่องปู๋จาพระพุทธ พระธรรม พระธาตุส่วนนึ่ง อันเป๋นเครื่องปู๋จากั๋นเตสน์ส่วนนึ่ง อันเป๋นเครื่องไตรยตานตี้จะปู๋จาพระอภิธรรมส่วนนึ่ง แล้วก็มอบปฏิกรโมกขอาจ๋ารย์แถมส่วนนึ่ง อู้ กึ๊ดกิ๋นดาตานกั๋น แต่ว่ามีปี้น้องศรัทธาไปฮ่วมกั๋น ก็ขออนุโมทนาบุญขอบคุณต้านตังหลายเน่อ ตี้ไปฮ่วมทำบุญสุนตานกั๋น แต่ว่ามาจากเจียงฮายก็มี จากลำปางก็มี จากไหนก็ดี มาปะใส่กั๋นหั้น ลวดกึ๊ดกิ๋นดาตานตวยกั๋น ฟังเตสน์ฟังสวดตวยกั๋น เสร็จสับเรียบร้อย ก็ถวายภัตตาหารเพล ฉันเพลเรียบร้อยก็ขอตั๋วปิ๊กมา ก็ปากั๋นตึงตุ๊เจ้าพระเณร แหว่ตานวัดหั้นน้อยนี่น้อยต๋ามก๋ำลังทรัพย์ เต้าตี้มีอยู่ก็ อันเนี้ยหื้อก๋านหื้อตานฮักษาศีลเมตต๋าภาวนานี่ต้านตังหลาย ถ้าเฮาหมั่นทำไปเตื้อเล็กเตื้อน้อย เปิ้นถึงว่าเหมือนน้ำหยดหยาดย้อย จากตี้สูงลงไปตี้ต่ำ มันก็จะเต็มหม้อเต็มไหวันนึ่งหื้อได้ อันนี้ก๋านทำบุญหื้อตานเนี่ยต้านตังหลาย มีโอกาสขจายธรรมเหีย มีโอกาสขจายธรรม อย่าไปกึ๊ดว่ารอมีสตางค์แหมน้อยก่อน รอปี๋หน้าก่อน รอหมอนั่นหมอนี่ใหญ่ก่อนแล้วก่อยทำนี่นะ โอ้ ขจายเร่งทำด้วยตั๋วเก่าเหีย เพราะว่าเฮาบ่ฮู้ว่า จีวิตเฮาจะเป๋นจาใดในวันข้างหน้า อู้กั๋นแอบๆ วันนี้วันพูก เสี้ยงจีวิตไปเหียก็มี อู้บ่ได้ก็มี เป๋นอัมพฤกษ์อัมพาตไปเหียก็มี อย่างอี้เป๋นต้น มันอยู่ตี้กรรมใผกรรมมัน เพราะฉะนั้น เมื่อจิตยังดังสาบ อยากกิ๋นหยัง เซาะกิ๋น ใค่เยียะหยัง ขจายทำเหีย ใค่กึ๊ดกิ๋น กิ๋น ใค่กึ๊ดตาน ตาน บ่มีสตางค์ตานก็เอาบ่าเอาแฮงไปตาน จ้วยเปิ้นยกหั้นยกนี่ เป๋นแม่ย่าคนญิงก็จ้วยเปิ้นตกตอง แป๋งสวยพ่อง แป๋งหมาก แป๋งเมี่ยง ขอดเมี่ยง อันนี้ อันใดตี้เปิ้นทำกั๋นน่ะ เฮาต้านตังหลายก็ปากั๋นไปจ้วยเปิ้น แล้วก็จะไปจิวิชา หื้อสอนละอ่อนเอาไว้ สอนละอ่อนเอาไว้ อันนี้ก๋านแป๋งสวย วิธีแป๋งสวยต้องแป๋งอย่างอี้ แล้วตี้อันเนี้ยมันจื้อว่าอย่างอี้เน่อ เพราะแต่ละอันนั้นสวยแต่ละอย่างมันมีจื้อสวย มีจื้อ บ่ใจ้ว่าบ่มีจื้อ อันนี้สวยอย่างสวยตอง อันนี้สวยอย่างสวยกระดาษ มันก็แม่นอะ แต่มันมีจื้อของมันอยู่ เก้ายอด ห้ายอด สี่ยอด สามยอด แต่ละความหมายมันมีจาใดพ่อง ก็ลองสั่งสอนละอ่อน หื้อละอ่อนจดจ๋ำเอาไว้ ว่าอันนี้จื้อนี้ อันนี้จื้อนี้ ถ้าเฮาบ่บอก มันก็จะหายไปกับเฮาต้านตังหลาย อมไว้ก็หาย คายไว้ก็อยู่ คนเฒ่าบ่าเก่าว่าจาอี้ เพราะนั้นวันนี้ได้อู้ได้จ๋ากับต้านตังหลาย มาหันว่า ปอสมควรแก่เวลาละ ต๋อนนี้ตี 5 กับ 51 นาที เหลือเวลาแถม 8-9 นาทีเนี่ย ก็จะได้อนุโมทนากับปี้น้องศรัทธาตังหลายตี้กึ๊ดกิ๋นดาตานเมื่อวันตี้ 28 ตี้ผ่านมา จ้วยกั๋นมาทะนุบำรุงพระพุทธศาสนา มีก๋านจัดงานทำบุญประเพณีสรงน้ำพระธาตุตี้วัดแม่ฮ่องไคร้นี่ เมื่อวันตี้ 28 ตี้ผ่านมา ก็ขออนุโมทนากับต้านตังหลายตวยเน่อ แล้ววันนี้ 10 ค่ำแล้วนะต้านตังหลาย วันพูกวันฮือเนี่ย วันตี้ 13 เป๋นวันอาสาฬหปู๋จา เมืองเฮาอะ เข้าวัสสา เข้าวัสสาหยัง เข้าวัสสาจาวบ้าน จริงๆ แล้วก๋านเข้าวัสสามันเป๋นเรื่องของตุ๊เจ้า เรื่องของตุ๊เจ้า แต่ความเข้าใจ๋ของเฮาต้านตังหลายว่า เข้าวัสสา ปะกั๋นก๋างกอง ก็ปะกั๋นหั้นกั๋นนี่ ก็คิดว่าเข้าวัสสาก็ มันถามถูก แต่ว่าบ่ถามบ่ถูก ถามถูกก็คือว่า ถามกำสั้นๆ แต่ใจ๋ความแล้ว หมายความว่า ในช่วงเข้าวัสสาเนี่ย ยั้งดื่มสุรายาเมาก่อ อันนี้คือความหมายของเปิ้น แต่เอามาถามกั๋นสั้นๆ คิดว่าเข้าวัสสากา อันนี้นี่กำถามสั้นๆ แต่ก๋านเข้าว่า กำว่าเข้าวัสสาเนี่ย เป๋นเรื่องของตุ๊เจ้าตี้จะเข้าวัสสากั๋น วันตี้ 14 วันตี้ 13 นี่เป๋นวันอาสาฬหปู๋จา ขอหื้อต้านตังหลายไปทำบุญตักบาตรในต๋อนเจ๊า วัดใดมีก๋านแสดงพระธรรมเตสนาในต๋อนบ่ายก็ไปฟังพระธรรมเตสนา วัดใดในต๋อนค่ำมีก๋านทำวัตรสวดมนต์เวียนเตียน ก็ไปทำต๋ามนั้น เพราะว่าเฮาเข้าใจ๋ไปทำเหีย เมื่อเปิ้นจัดกิจกรรมนี่ อยู่ดีอยู่ดายตุ๊เจ้า บ่าเดี่ยวเนี้ย บ่ใค่ม่วนใจ๋นะ ขอนำเฮากำเต๊อะ ไปเวียนเตียนกำ มันจะบ่มีใผไปนำในต๋อนนั้น เพราะว่ามันบ่ใจ้วันและเวลาเปิ้น บ่ใจ้วันและเวลาเปิ้น เมื่อมันเถิงกาละวันและเวลาเปิ้นเนี่ย หื้อต้านตังหลายเข้าใจ๋ เข้าใจ๋เร่งไปทำเนี่ย เร่งไปทำ เมื่อมีเวลา เมื่อมีโอกาส อู้ง่ายๆ เมื่อเปิ้นทำกั๋นเนี่ย เข้าใจ๋ไปทำเนี่ย ก๋านยั้งในสิ่งตี้เฮาหันว่ามันบ่ดี ยั้งในช่วงเข้าวัสสาเนี่ย เถิงแม้ว่าเวลามันแค่ 3 เดือน ก็จื้อว่าเป๋นบุญเป๋นกุศลกับเฮาต้านตังหลายอยู่นะ 3 เดือนเนี่ย ต้านตังหลายยั้ง ถ้ายั้งแล้วลองพิจารณาว่า นึ่ง สุขภาพเฮาดีก่อ สอง มีสตางค์เก็บก่อ สาม ก๋านทะเลาะเบาะแว้งในครอบครัวเนี่ย ลดลงก่อ นึ่ง ถ้าสุขภาพเฮาดีขึ้น ถ้ายั้งเนาะ สุขภาพเฮาดีขึ้น ก๋านเงินก๋านทองเถิงแม้ว่ามันจะบ่มีนัก แต่ก็ถือว่ามีขึ้นกว่าเดิม จากตี้เฮาบ่ยั้ง เฮายังดื่ม ยังกิ๋น ยังแอ่วอยู่เนี่ย มันดีขึ้นก่อ ถ้ามันดีขึ้นก็พิจารณาผ่อ อันตี้สามคือ ก๋านทะเลาะเบาะแว้งในครอบครัวเนี่ย มันลดลงก่อ ถ้าต้านตังหลายหันว่า นึ่ง สุขภาพดี สอง มีสตางค์เก็บ สาม ก๋านทะเลาะเบาะแว้งในครอบครัวลดลงอย่างมหาศาล บ่มีก๋านจ่มหื้อกั๋นเจื้อ บ่ใจ้ว่าเข้าบ้านมาก็เอาอยู่ฮะ แบ้ม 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 อยู่หัวคันได อยู่ประตู๋หั้นเนี่ยนะ มันลดลงไปกา อันนี้หื้อต้านตังหลายพิจารณาว่า เอ๊ะ เฮาควรจะยั้งต่อก่อ จะเยียะจาใดกา จะทำแบบใดแถมหื้อมันเป๋นประโยชน์กับคนในสังคม ถ้าสุขภาพเฮาดีเนี่ย ต้านตังหลาย ดูต้างตี้จะกึ๊ดกิ๋นดาตาน ก๋านทำบุญหื้อตานเนี่ย ทำไป เพราะว่ามันจะเป๋นเงาติดต๋ามตั๋วเฮาไป ไปหน้า เสื้อผ้า พอไปเถิงป่าจ๊า เขาเอาไฟยอก ญาติปี้น้องก็ส่งตึกป่าจ๊า สตางค์ก็ส่งตึกโฮงยานะ มีกับบุญกับกุศลนะ จะติดต๋ามตั๋วเฮาไป ไปหน้า ติดต๋ามตั๋วเฮาไป ไปหน้า เพราะฉะนั้น พระพุทธเจ้าจึงสั่งสอนเวไนยสัตว์ตังหลายมาโดยตลอดว่า นึ่ง หื้อตาน สอง ฮักษาศีล สาม เมตตาภาวนา ฮักษาศีลนั้นมันเป๋นจาใด อย่างธรรมเตสนาผูกตะเกียะ ฮักษาศีลแล้วมันเป๋นจาใด ต้านตังหลายได้ฟังมาละ ก๋านหื้อตาน ก๋านเมตต๋าภาวนาน่ะ มันเป๋นจาใด ต้านตังหลายก็ฟังมาโดยตลอด เพราะฉะนั้นในช่วงเข้าพรรษาเนี่ย 3 เดือน ตั้งแต่วันตี้ 13 กรกฎาคมนี้ไปเนี่ย ขอเมตต๋าต้านตังหลาย หยุดยั้งสิ่งมึนเมา งดในก๋านดื่มเหล้าสัก 3 เดือน แล้วมาผ่อกั๋นว่าสุขภาพดีก่อ มีสตางค์เก็บกว่าเก่าก่อ แล้วก็ก๋านทะเลาะเบาะแว้งในครอบครัวมันลดลงก่อ ถ้ามันลดลงดีตึงสามอย่างนี้ดีขึ้น ขออนุโมทนากับต้านตังหลาย ขออนุโมทนากับต้านตังหลาย แล้วก็ถ้ามันฮ้ายเหลือเก่า ขอมาบอกกำ บ่เป๋นไรแล้วตุ๊เจ้า คือข้าย่างเหล้าน่ะ สุขภาพแย่ลง สตางค์บ่มี แล้วก็ก๋านทะเลาะเบาะแว้งกับลูกกับเมียนักขึ้นกว่าเก่า ขอมานั่งอู้กั๋นกำว่ามันมีอย่างตี้ว่านี่ก่อ กำว่ามันดีขึ้น อย่างอี้เป๋นต้น ดังนั้นก็บ่ใจ้ต๊า แต่ขออนุเคราะห์ต้านตังหลายว่า ถ้าคนในต๋ำบลแม่โป่ง คนในต๋ำบลเทพเสด็จเนี่ย สองต๋ำบลตี้อาตมาภาพผ่อกอยดูแลอยู่เนี่ย ใผถ้ายั้งได้ 3 เดือนเนี่ย จะหื้อข้าวสารนึ่งกระสอบ รายละนึ่งกระสอบ ออกพรรษาแล้ว ตั้งแต่วันเข้าพรรษามาบ่กิ๋น จ๋นปวกออกวันออกพรรษาพวกนี้นะ ก็หื้อศรัทธาตังหลายผ่อกอยกั๋น ว่าไอ้แก้วไอ้คำ ปี้มีปี้จัน โอ้ ยั้งได้แต่โลตี้ตุ๊เจ้าต๊าเขาน่ะ ก็อย่ามาขอรางวัลตี้ตุ๊เจ้าเอาไปหื้อเขาหมู่นั้นน่ะ มานั่งอู้กั๋น ก็หื้อต้านตังหลายฮักษาต๋นฮักษาตั๋วหื้ออยู่รอดปลอดภัย หื้ออยู่ตวยกั๋นเถิงออกพรรษาปู้นเน่อ วันนี้ใจ๊เวลาอู้จ๋ากับต้านตังหลายมาก็หันว่าปอสมควรแก่กาละเวลา 1 ชั่วโมงเต๋มๆ บุญกุศลตี้เฮาต้านตังหลายทำฮ่วมกั๋นมาเนี่ย ขอจุ่งเป๋นปรโมปกตุ เป๋นอุปนิสัย เป๋นปัจจัยก้ำจูส่งยู้หื้อเฮาต้านตังหลาย ได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน ดูต่างกิ๋น ดูต่างไว้ ดูต่างใจ๊จ่ายเตตานในศาสนาแห่งพระโคตมะเจ้า เหมือนกั๋นจุผู้จุคน จิ่มแด่เต๊อะ สุขี ตีฆายุโก อายุ วัณโณ สุขัง พลัง